మొన్న మనం మొదటి అధ్యాయంలో ఏం చూసాం? అర్జున యుద్ధ రణభూమిలో అర్జున ఇరుపక్షాల వాళ్ళ సేనలు చూడాలని మిడిల్‌లో వస్తారు కదా! సో, వాళ్ళ రిక్వెస్ట్ మీద వాళ్ళు ఆహ్, శ్రీకృష్ణ పరమాత్మ ఆహ్, ఇద్దరు సైన్యాల మధ్యలో రథాన్ని తీసుకెళ్ళి నిలబెడతారు. సో, అప్పుడు వాళ్ళు వాళ్ళని చూసి అందరిని వాళ్ళ రిలేటివ్స్, బంధువులు, వాళ్ళ పితామహులను చూసి, గురువర్యులను చూసి, వాళ్ళు శోకతప్త హృదయంతో డిఫరెంట్‌గా వాళ్ళకి కలిగిన ఫీలింగ్స్‌ని వాళ్ళు శ్రీకృష్ణతో షేర్ చేస్తారు. సో, ఆ ఫీలింగ్స్ మనం ఏం చూసాం? కరుణ, పాపభీతి, ఆ! భోగం ఇంకా మనం ఏం చూసాము? వంశనాశనం కూడా చూసాం. సో, ఇలాంటి 4 ఫీలింగ్స్ మనం చూసాం యెస్టర్‌డే. సో, ఇంకా సెకండ్ చాప్టర్ ఈరోజు మనము చూస్తాం. దీన్ని సాంఖ్య యోగము, గీతా సారం అని కూడా చెప్తారు అని చూస్తాం. సంజయ ఉవాచ తం తథా కృపయావిష్టం అష్టపూర్ణాకులేక్షణం విషీదంతమిదం వాక్యం ఉవాచ మధుసూదనః. సంజయుడు పలికెను. మనస్సు కృంగిన వాడై శోకతప్త హృదయంతో కంటి నిండా నీరు నిండియున్న అర్జునుని చూసిన శ్రీకృష్ణుడు ఈ విధంగా పలికెను. సో, మాతాజీ ఈ కొంచెం వాయిస్ పెంచండి మాతాజీ. అదేనది వాల్యూమ్ ఇంక్రీజ్ అవ్వట్లేదు. అదే చూస్తున్నాను. కొంచెం ఇంక్రీజ్ చేయండి. ఇప్పుడు నేను హెడ్‌సెట్ తీసుకొస్తాను. వన్ ఓకే. సెకండ్. ఇది స్పీకర్‌ది. ఒక్క నిమిషం. హరే కృష్ణ. బాగానే వస్తుంది మాతాజీ వాల్యూము. వస్తుంది కానీ మధ్య మధ్యలో తగ్గుతుంది మాతాజీ. చాట్ బాక్స్ లో వాళ్ళు మెసేజ్ పెడుతున్నారు కదా, అందుకని కొంచెం అదే వాళ్ళది ఏమన్నా ప్రాబ్లం ఉండొచ్చును. బాగానే ఉంది సౌండ్. రికార్డ్ చేసినప్పుడు కూడా లో కూడా ఉండిపోతుంది కదా, అందుకని చెప్పలేదు మాతాజీ. ఓకే. ఇప్పుడు వినిపిస్తుంది అనుకుంటాను మాతాజీ. హరే కృష్ణ. ఓకే మాతాజీ. ఇప్పుడు కూడా లోనే ఉందా? కొంచెం ఓకే. ఫైన్. ఇప్పుడు కూడా లో ఉందా? ఇంతకడ మీ బెటర్ మాతాజీ. ఓకే. ఈ మినిట్ ఓకే. సో, సంజయుడు పలికెను. మనస్సు కృంగిన వాడై శోకతప్త హృదయంతో కంటి నిండా నీరు నిండి ఉన్న అర్జునుడిని చూసిన శ్రీకృష్ణుడు ఈ విధంగా పలికెను. సో, వాళ్ళ డిఫరెంట్ ఫీలింగ్స్ నిన్న చూసాం కదా! సో, అవన్నీ వాళ్ళు శ్రీకృష్ణ పరమాత్మనితో షేర్ చేశారన్నమాట. సో, ఇప్పుడు అని సంజయుడు చెప్తున్నారు. ఎవరితో? ధృతరాష్ట్ర మహారాజుతో. సో, మనం సెకండ్ చూస్తాం. శ్రీ భగవాన్ ఉవాచ కుతస్త్వాకష్మలమిదం విషమే సముపస్థితం అనాదిజుష్టమస్వర్గ్యం అకీర్తికరమర్జున. శ్రీ భగవానుడు ఇట్లా నేను ఓ అర్జున, ఇలాంటి క్లిష్ట సమయంలో ఈ పాడు బుద్ధి నీకెందుకు పుట్టింది? ఇది గౌరవనీయ వ్యక్తికి తగదు. ఇది ఉన్నత లోకాలకు దారి తీయకపోగా అపకీర్తి పాలు చేస్తుంది అని చెప్తున్నారు. సో, ఇలాంటి క్లిష్ట పరిస్థితి అంటే ఎందుకంటే ఆల్రెడీ అందరూ అక్యుములేట్ అయ్యారు కదా! అక్కడికి వచ్చేసారు యుద్ధం చేస్తామని. సో, తీరా యుద్ధం చేస్తామని రెడీ వచ్చాక మిడిల్‌లో వచ్చి ఇరుపక్షాల వాళ్ళు చూస్తారని చెప్పి తీరా మిడిల్‌లోకొచ్చేళ్ళకు అర్జున నేను చేయనంటున్నాడు కదా! సో, ఇది చాలా క్రిటికల్ సిట్యుయేషన్. ఇంత మిడిల్‌లో వచ్చి నువ్విప్పుడు నేను చేయను అంటున్నావు. ఇదెందుకు నీకిలా అనిపిస్తుంది అని లార్డ్ శ్రీకృష్ణ పరమాత్మ అంటున్నారు. ఇది నువ్వు గౌరవనీయమైన వ్యక్తివి. నీకు తగదిది. ఇలా చేస్తే నీకు అపకీర్తి వస్తుంది అని చెప్తున్నారు. అర్జున ఉవాచ కథం భీష్మమహం సంఖ్యే ద్రోణం చ మధుసూదన యశు విప్రతియోత్స్యామి పూజార్హ వరిసూదన. అర్జునుడు పలికిను. ఓ శత్రు సంహార, ఓ మధుసూదన, పూజార్హులైన భీష్మ ద్రోణాదులను బాణాలతో నేను ఇలా కొట్టగలను. సో, దానికి ఎలా చెప్తున్నారంటే అర్జునుడు నాకు పూజనీయులైన మా పితామహులు ఉన్నారు అని ద్రోణాచార్యుల వాళ్ళ గురువులు కదా! సో, వీళ్ళందరి మీద మేమెలా బాణాలు ఎక్కువ పెట్టాలి అని అర్జునుడు అడుగుతున్నారు. సో, ఇక్కడ చూస్తాము. కార్పణ్య దోషో పరత స్వభావ పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేతాః. యశ్రేయస్య నిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాధిమాం త్వం ప్రపన్నం. మమకారం అనే దోషం కారణంగా నేనిప్పుడు నా కర్తవ్యం విషయంలో మోహము చెంది శాంతిని కోల్పోయాను. నిజంగా ఏది శ్రేయస్కరమో చెప్పమని అడుగుచున్నాను. నేను నీ శిష్యుడును మరియు నీకు శరణాగతుడును. దయచేసి నాకు ఉపదేశించుము అని అడుగుతున్నారు. సో, అక్కడ అంతా నాకు బంధువులు, రిలేటివ్స్ అందరిని చూసి అఫెక్షనేట్‌గా అయిపోయారనమాట. సో, ఈ మోహం కారణంగా ఇప్పుడు నా కర్తవ్యం ఏంటో నాకు తెలియట్లేదు. సో, వాళ్ళు ఇమ్మీడియేట్‌గా ఏం చేస్తారు? శ్రీకృష్ణ పరమాత్మకి శరణాగతి పెడతారనమాట.
సో ఇప్పుడు మీరేం చెప్తే నేను అది చేస్తాను. మీరేం చెప్పినా కృష్ణ నేను అది చేస్తాను. ఎందుకంటే నేను డెసిషన్ తీసుకునే స్టేజ్‌లో నేను లేననమాట అని వాళ్ళు చెప్తున్నారు. సో శరణాగతి అంటే ఏంటంటే హ్మ్, ఏదో లైట్ దీనికి చాలా ఇంపార్టెన్స్ ఉందండి. శరణాగతి అని మనం ఎవరన్నా అది చేసినప్పుడు అదేంటంటే ఇంకా బాడీ వాళ్ళకి కంప్లీట్‌గా దాసోహం అనమాట. అంటే ఆహ్, ఇంకా మనకంటూ సెపరేట్‌గా ఇవి కోరికలనేవి ఉండవు. సో, మనం ఎవరికైతే శరణాగతి వేడుంటామో, వాళ్ళ కోరికలు మన కోరికలవుతాయన్నమాట. సో, అన్నీ కూడా వాళ్ళ కోసమే మన బాడీని మనం యూజ్ చేసి మనం పనులు చేస్తూ ఉంటాం. సో, అదే శరణాగతి అంటే అన్నమాట. ఏదో ఇప్పుడు టఫ్ సిట్యుయేషన్ ఉంది కదా అని కాళ్ళు పట్టుకొని శరణాగతి అని చెప్పి అది సజెషన్ తీసుకున్నాక మళ్ళీ వదిలేయడం అలా కాదన్నమాట. శరణాగతి అంటే కంప్లీట్‌గా వాళ్ళకి మనం శరణుజొచ్చుతాం. అంటే వాళ్ళ అండర్‌లో మన లైఫ్‌ని మనం లీడ్ చేస్తాం. సో, వాళ్ళ గైడెన్స్‌లో, వాళ్ళ సజెషన్స్‌ని మనం పాటిస్తూ వాళ్ళ కోసం మనం మన జీవితాన్ని గడుపుతాం. సో, అది శరణాగతి అని దానికి చెప్తారు. సో, ఇక్కడ అర్జున శ్రీకృష్ణ పరమాత్మునికి శరణాగతి వేడతారు. ఇంతవరకు ఎలా చూస్తామంటే మనము వాళ్ళిద్దరూ ఒక ఫ్రెండ్స్ లాగా వాళ్ళ సంభాషణ అవ్వనివ్వండి, ఏదైనా ఒక ఫ్రెండ్స్ లాగా అంటే అర్జున అండ్ కృష్ణ పరమాత్మ వచ్చి ఒక ఫ్రెండ్స్ లాగా వాళ్ళ కమ్యూనికేషన్ ఉంటుంది. బట్ ఇక ముందు చూస్తే ఒక గురువు శిష్యుల్లాగా. ఎందుకంటే వాళ్ళు శరణాగతి వేడారు. బికాజ్ వాళ్ళు ఒక డెసిషన్ తీసుకునే స్టేజ్‌లో లేరు. అందుకే వాళ్ళకి తెలిసిపోయింది. నాకేమీ తెలియదని. అప్పుడు వాళ్ళు కృష్ణ పరమాత్మకి శరణాగతి వేడతారు. ఇప్పుడు దెన్ వాళ్ళు గురువుగా యాక్సెప్ట్ చేస్తారు. సో, అందుకే నాకు ఉపదేశించు అని అడుగుతున్నారు. సో, నెక్స్ట్ మనం చూస్తాం. ఇప్పుడు సంజయుడు చెప్పేది చూస్తాం. సంజయ ఉవాచ ఏవముక్త్వా ఋషికేశం గుడాకేశ పరంతప నియోత్సమితి గోవిందం ఉక్త్వా తూష్ణీం బభూవః. సంజయుడు పలికింది. శత్రువులను తప్పింపజేసే అర్జునుడు శ్రీకృష్ణుడితో ఓ గోవిందా! నేను యుద్ధం చేయనని చెప్పి మౌనంగా ఉండిపోయాడు అని సంజయ్ చెప్తున్న ధృతరాష్ట్రునికి ఇలా అర్జునుడు తన ఫీలింగ్స్ చెప్పి నేను యుద్ధం చేయనని మౌనంగా ఉండిపోయారు అని ధృతరాష్ట్ర మహారాజుకు చెప్తున్నారు. పాయింట్ 11 శ్రీభగవాన్ ఉవాచ అశోచ్యానన్యశోచస్త్వం ప్రజ్ఞావాదాంశ్చ భాషసే గతాసో న గతాసోంశ్చ నానుశోచంతి పండితాః. శ్రీ భగవానుడు పలికింది. నీవు పాండిత్యంతో కూడిన మాటలు మాట్లాడుతున్నావు కానీ దుఃఖింపకూడని దాని కోసం దుఃఖిస్తున్నావు. వివేకవంతులు చనిపోయిన వారి గురించి కానీ బ్రతుకున్న వారి గురించి కానీ దుఃఖింపరు అంటున్నారు. నువ్వెంతో జ్ఞానం సంపాదించావు కదా! ఎంతో పాండిత్యం ఉంది నీకు. కానీ నువ్వు మాట్లాడే మాటలు చూస్తుంటే ఆహ్, ఎలా ఉందంటే ఒక పండితులు మాట్లాడే మాటలు, ఒక జ్ఞానవంతుడు మాట్లాడే మాటల్లాగా అనిపించడం లేదు. ఎందుకంటే నువ్వు దుఃఖించకూడని విషయాల కోసం దుఃఖిస్తున్నావు. తెలివైన వాళ్ళు అంటే ఏది అంటే ఇప్పుడు అందరిని చంపేస్తాం కదా! సో వాళ్ళకి కరుణ కలిగింది కదా! వాళ్ళ ఫ్యామిలీస్ ఏమైపోతాయి అందరిని చంపేస్తున్నాం అని వాళ్ళకొక ఫీలింగ్ కలిగింది. సో అందుకే భగవంతుడు చెప్తున్నారు నువ్వు దుఃఖింపకూడని దాని కోసం దుఃఖిస్తున్నావు అని చెప్తున్నాడు. ఇంకా చనిపోయిన వారి గురించి కానీ, బ్రతికున్న వారి గురించి కానీ వివేకవంతులని తెలివైన వాళ్ళు, జ్ఞానవంతులు దుఃఖింపరు అని భగవంతుడు చెప్తున్నారు. అంటే వాళ్ళు ఇది కూడా అంటారు కదా! మేమెలా బాణాలు ఎక్కువ పెట్టాలి మా పితామహుల మీద, మా గురువు గారి మీద ఎలా పెట్టాలి? సో వాళ్ళని మేమెలా వధించగలము అని అడుగుతున్నప్పుడు కృష్ణ చెప్తున్నారు. ఇది చనిపోయే వారి గురించి కానీ, బ్రతుకున్న వారి గురించి కానీ జ్ఞానవంతులు ఎప్పుడూ దుఃఖింపరు అని చెప్తున్నారు. నత్వేవాహం జాతునాసం నత్వం నేమే జనాధిపాః నచైవ విభవిష్యామః సర్వే వయం అధః పరం. నేను కానీ, నీవు కానీ, ఈ రాజులందరూ కానీ లేని సమయం లేదు. ఇక ముందు కూడా మనం ఉండకుండా ఉండము అని అంటే మనము అంటే ఎటర్నల్ మనం ఎప్పుడు స్పిరిచువల్‌గా ఉండి ఉంటామనమాట. సో, ఎందుకంటే అది ముందు చూస్తాము. సో, నీవు కానీ, నేను కానీ లేని సమయం అంటూ ఉండదు. మనం ఉంటూనే ఉంటాం. మనము ఎప్పటికీ ఉంటూనే ఉంటాం. ఏంటంటే లైక్ డిఫరెంట్‌గా ఉంటామనమాట. ఇలా ఉండదు రూపం అదంతా బట్ డిఫరెంట్‌గా ఉంటాం. బట్ అందరూ ఉండే ఉంటాము అని ఆహ్, చెప్తున్నారు భగవంతుడు. ఇది కొంచెం ఇంపార్టెంట్ శ్లోక. ఆహ్, 2.13 దేహినోऽస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తిర్ధీరస్తత్ర న ముహ్యతే. దేహధారి ఈ దేహంలో బాల్యం నుండి యవ్వనానికి, దాని నుండి ముసలితనానికి క్రమముగా సాగిపోతుందో, అదే విధముగా మరణ సమయంలో జీవాత్మ మరి ఒక దేహంలోనికి ప్రవేశిస్తుంది. వివేకవంతులు ఈ విషయంన
ఆందోళన పడరు. సో, మనం చూస్తాం కదా! మనం ఏదైనా చిన్నగా పుట్టినప్పుడు ఒక పిల్లవాడిని చూస్తే చిన్నగా అడుగులు వేస్తారు. తర్వాత కొంచెం పెద్దగా అవుతారు. యంగ్ ఏజ్‌కొస్తారు. తర్వాత ఫ్యామిలీ లైఫ్‌లోకొస్తారు. మిడిల్ ఏజ్ అంటాము. తర్వాత ఓల్డ్ ఏజ్‌లోకొస్తారు. తర్వాత వాళ్ళు మరణించడం అనేది జరుగుతది. ఇది ప్రతి ఒక్క జీవరాశికి ఇది కామన్ అన్నమాట. ఈ స్టేజెస్ అనేవి. సో, అదే చెప్తున్నాడు. బాల్యం నుండి యవ్వనము, దాని నుండి క్రమంగా ముసలితనం వరకు సాగుతుంది. ఇంకా మరణమయ్యాక ఏంటంటే, ఈ జీవాత్మ ఈ సోల్ అయితే ఏముందో, ఈ దేహాన్ని వదిలివేస్తుంది. ఇంకొక దేహం అది తీసుకుంటుందనమాట. సో, అందుకే తెలివైన వాళ్ళు ఈ విషయం ఆల్రెడీ తెలుసుకొనుంటారు. సో, వాళ్ళు ఈ విషయం మీద పెద్దగా ఆందోళన పడరు. మరి నువ్వెందుకు ఆందోళన చెందుతున్నావని అర్జునాని ఇంతకుముందు అడిగారనమాట. అదే ఇంకా క్లియర్‌గా అర్జునకు చెప్తున్నారు. సో, ఈ బాడీ ఎప్పుడైనా క్షీణిస్తుంది కదా! సో, అదే ఇక్కడ పిక్చర్‌లో కూడా అదే పెట్టారనమాట. చిన్నగా ఉంటారు పిల్లవాళ్ళు. తర్వాత కొంచెం పెద్దగా తర్వాత ఓల్డ్ ఇంకా ఓల్డ్ స్టేజ్‌లోకొచ్చాక అందరికి మరణం అనేది ప్రాప్తిస్తుంది. సో, దాని గురించి ఎక్కువగా బాధపడనక్కర్లేదు. ఎందుకంటే మనం నిత్యంగా ఉండనే ఉన్నాం. సో, ఈ బాడీనే వదిలేస్తుంది మన సోల్. బట్ అగైన్ మనం ఇంకొక బాడీ తీసుకుంటామనమాట. సో, అది శ్రీకృష్ణ భగవద్గీత చెప్తుంది. ఈ బాడీ అనేది పంచభూతాలతో ఫార్మ్ అవుతుందని చెప్తున్నారు. అగ్ని, నీరు, ఆకాశము, వాయువు అండ్ భూమి. సో, ఈ 5 ఎలిమెంట్స్‌తో మన బాడీ అనేది ఫార్మ్ అవుతుంది. అందుకే పంచభూతాలతో ఫార్మ్ అయిన బాడీ మనము ఎప్పుడైతే మన సోల్ ఈ బాడీని వదిలేస్తుందో, అప్పుడు దీన్ని మళ్ళీ పంచభూతాల్లోనే కలిపేస్తాం కదా! కానీ సోల్ అలా కాదు. సోల్ కలవదనమాట. సోల్ ఈజ్ ఎటర్నల్. సో, అది కలవదు. అది నిత్యంగా ఉంటుంది. సో, ఏంటంటే అది ఇంకొక శరీరాన్ని అది తీసుకుంటుందనమాట. సో, ఈ పంచభూతాలతో ఫార్మ్ అవ్వడం వల్ల మనకి డిఫరెంట్ పార్ట్స్ ఆఫ్ ద బాడీ ఫార్మ్ అవుతాయి. లైక్ మన హెయిర్, ఐ, నోరు, హ్యాండ్, నీ స్టమక్ ఇలా మనకు డిఫరెంట్ పార్ట్స్ అనేవి బాహ్యంగా కనిపిస్తాయన్నమాట. తర్వాత ఇక్కడ సోల్ గురించి వింతగా పెట్టారు. ఇక్కడ చూస్తే కార్ అండ్ డ్రైవర్ ఎగ్జాంపుల్ చెప్తారనమాట. ఎలాగైతే కార్ బాడీ చూస్తామో, అది లోపల డ్రైవర్ లేకపోతే అది అలా కాన్స్టెంట్‌గా ఉంటది. మూవ్ అవ్వదు. సిమిలర్‌లీ మనం కూడా అంతే. మనకి లైఫ్ ఉంది అంటే మనం ఏం చెప్తాం, మనం ప్రాణంతో ఉన్నామంటే చైతన్యం ఉంటుంది. చైతన్యం అంటే మూవ్‌మెంట్. యాక్టివిటీస్ చేస్తాము కదా! ఇక్కడ అక్కడే తిరగలుగుతాము, చేయగలుగుతాము. దాన్నే చైతన్యం అంటామనమాట. సో, అదే మనకు లేకపోతే, ఆ చైతన్యమే లేకపోతే మనలో మూవ్‌మెంట్సే ఉండదు కదా! అలా స్టేబుల్‌గా ఒక చోట పడిపోయి ఉంటాం. కదా! పడిపోయి ఉంటాం మనం. సో, అప్పుడు ఏమంటా అంటే వి ఆర్ డెడ్ అని చెప్తాం కదా! సో, ఇక్కడ కూడా అది ఒక సింబాలిక్‌గా ఇక్కడ రిప్రజెంట్ చేసాం. ఎలాగైతే కార్‌లో డ్రైవర్ ఉన్నప్పుడు మట్టుకే అది కార్ నడుస్తుంది. లేకపోతే అది స్టేబుల్‌గా ఉండిపోతుంది. అలాగే మన సోల్ కూడా మన లోపల ఉండి డ్రైవ్ చేస్తుంది మన బాడీని అని ఇక్కడ సింబాలిక్‌గా మనకు చూపిస్తున్నాం. ఇంకా ఏంటంటే ఈ మెటీరియల్ వరల్డ్‌లో మనం బర్త్ తీసుకొని రావడం వల్ల ఏంటంటే ఇక్కడ మనం ఒక కేజ్ లాగా, ఒక జైల్‌లో చిక్కుకుపోయిన వాళ్ళలాగా చిక్కుకుపోయాం. ఎందుకంటే మనకు అర్థం అవ్వట్లేదు. బావిలో కప్ప ఆ బావే ప్రపంచం అనుకుంది. సిమిలర్‌లీ మనం గూడా అలానే అన్నమాట. ఈ మెటీరియల్ వరల్డ్‌లో జన్మ తీసుకున్నాం. ఇదే సర్వస్వం అనుకుంటున్నాం. నేను, నాది, నా పిల్లలు, నా ఫ్యామిలీ, నేను సంపాదిస్తున్నాను. ఇలానే ఉండిపోయింది. మన సెన్సెస్ సాటిస్ఫై చేసుకోవడానికే మనం కష్టపడి అంతా సంపాదించి హ్యాపీనెస్ కానీ, దుఃఖం కానీ తెచ్చుకుంటున్నాం. కానీ దీని అవతల ఏముందనేది మనకు అవగతం అవ్వట్లేదన్నమాట. సో, దానికోసం మనము ఈరోజు ఇది చాలా అర్థం చేసుకున్నాం. అయితే దీంట్లో కొంచెం సెకండ్ చాప్టర్ చాలా ఇంపార్టెంట్. చాలా ఇంపార్టెంట్ ఇన్ఫర్మేషన్ ఉంటుంది. సో, మనం చూస్తాం. ఓకే. ఆత్మజ్ఞానం 2.14లో మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖద ఆగమాపాయినో నిత్యా తాంసు దీక్షస్వ భారత. ఓ కౌంతేయ, సుఖదుఖాలు తాత్కాలికంగా కలగడం, కాలక్రమంలో విడిపోవడం, చలికాలం, ఎండాకాలం వచ్చుకోవడం లాంటివి. కలత చెందకుండా వాటిని ఓర్చుకోవడం మనిషి తప్పక నేర్చుకోవాలి. అవి ఇంద్రియ అనుభూతి వలన కలుగుతాయి. సో, కౌంతేయ అంటే అర్జునాని ఇలా సంబోధిస్తుంది. సుఖదుఖాలు ఎలా ఉంటాయి? తాత్కాలికంగా కలుగుతూ ఉంటాయి. ఎలా అంటే మనకు సీజన్స్ వచ్చిపోతాయి గదా! చలికాలం, ఎండాకాలం, వర్షాకాలం. ఇలా సీజన్స్ ఎలాగైతే వచ్చిపోతుంటాయో మనకి సుఖదుఖాలు కూడా అలాగే టెంపరరీ అంట. పర్మనెంట్ కాదు. సో, అవి వస్తూ పోతుంటాయి. ఇవి ఎందుకు వస్తూ ఉంటాయి? మనకు సుఖం ఎందుకు కలుగుతుంది? దుఃఖం ఎందుకు కలుగుతుందంటే ఇంద్రియ అనుభూతి వలన కలుగుతాయి. సో, మన సెన్సెస్ వల్ల అవన్నీ మనకు తెలుస్తుంటాయి. మనకు 5 సెన్సెస్ ఉన్నాయని చెప్తాం కదా! సెన్స్ ఆర్గన్స్ లైక్ కళ్ళు, నోరు, చెవులు, ముక్కు అండ్ చర్మం.
సో దీనివల్ల ఏంటంటే మనం డిఫరెంట్ అట్రాక్షన్స్‌కి లోనవుతాం. డిఫరెంట్ ఫీలింగ్స్‌కి లోనవుతుంటాం. సో దానివల్ల మనం దానిని సాటిస్ఫై చేసుకోవాలనో, ఇంకొకళ్ళు మనం తృప్తి పడాలో, లేకపోతే ఇంకొకళ్ళని సంతృప్తి పరచాలనో మనము అనేక విధాల పరిపరి విధాల ప్రయత్నాలు చేస్తూ ఉంటామనమాట. సో ఇలా చేయడం వల్ల ఈ కర్మల వల్ల ఏంటంటే దాని రియాక్షన్ సుఖం అవ్వచ్చు, దుఃఖం అవ్వచ్చు. మనం ఈ జన్మలో కొంత అనుభవిస్తూనే ఉంటామనమాట. అవి కూడా టెంపరరీ. లైక్ ఎలా చెప్తా మనకు ఒక పిల్లవాడు ఎగ్జామ్ రాసాడు. చాలా కష్టపడి రాస్తాడు. సో ఈళ్ళు ఎక్స్‌పెక్ట్ రైట్? చాలా మంచి మార్క్స్ రావాలని ఎక్స్‌పెక్ట్ చేస్తాం. వస్తాయి మంచి మార్క్స్ హ్యాపీ ఫీల్ అవుతాం. అది ఎంత వరకు ఉంటుందో హ్యాపీనెస్ వాళ్ళకు మాక్సిమం అంటే ఆ రోజంతా. ఓకే. అండ్ నెక్స్ట్ డే కూడా అనుకోండి. తర్వాత మళ్ళీ అది ఉండదు కదా! సో ఇంకొక దాని మీద మనకు మనసనేది డైవర్ట్ అవుతుందనమాట. సో ఈవెన్ దుఃఖం కూడా అంతే. ఏదైనా మనం కోరినప్పుడు అది మనం పొందలేకపోతే దుఃఖం అనిపిస్తుంది. కానీ అది కూడా టెంపరరీ. అది కూడా పర్మనెంట్‌గా అదే దుఃఖంలో జీవితాంతం ఉండిపోము. రైట్? వి మూవ్ ఆన్ విత్ అవర్ లైఫ్ కదా! ఆ దుఃఖం అనేది తరిగిపోతుంది కాలంలో. కొంతసేపు ఉంటుంది. కొంత టైం ఉంటుంది. తర్వాత మళ్ళీ అది మాయమైపోతుందనమాట. మాయం ఇన్ ద సెన్స్ మనం మర్చిపోతాం దాన్ని. ఇంకొక యాక్టివిటీలో మనం పడిపోతాం. ఎందుకంటే ఈ భౌతిక ప్రపంచంలో కర్మలు అందరూ చేయాలి. కర్మ చేయకుండా ఎవరు ఉండలేం. మన పోషణ జరగాలంటే పనులు జరగాలి కదా! కర్మ చేయకుండా ఎవరు ఇక్కడ బ్రతకలేమనమాట. సో, అది ఇక్కడ చెప్తున్నారు. "న జాయతే మ్రియతే వా కదాచిత్ నాయం భూత్వా భవితా వా న భూయః అజో నిత్యః శాశ్వతోऽయం పురాణో న హన్యతే హన్యమానే శరీరే." ఆత్మకు పుట్టటం, చావటం అనేవి లేవు. అది ఒకప్పుడు ఉండి మరొకప్పుడు లేకపోవడం జరగదు. జన్మరహితము, శాశ్వతము, అనాది సిద్ధము అయిన ఆత్మ నిత్యం. అందువల్ల శరీరాన్ని నాశనం చేసిన అందులోని ఆత్మ మాత్రం చావదు. సో పుట్టడం, చావడం అనేవి లేవన్నమాట. దేనికి? సోల్ అదంతా ఈ బాడీకి రిలేటెడ్. ఏదైతే పంచభూతాలతో ఫార్మ్ అయింటుందో ఈ బాడీకి అది రిలేటెడ్ అన్నమాట. సో, ఒకప్పుడు ఉండి ఇంకొకప్పుడు లేకపోవడం జరగదు. జన్మరహితము, శాశ్వతం. ఈ సోల్ అనేది శాశ్వతంగా ఉంటుంది. ఎందుకంటే ఇది భగవంతునిలో ఒక పార్ట్ అన్నమాట. అణువంత అని చెప్తారు. దీనికి సోల్‌కి సైజ్ కూడా చెప్తారు. అంటే ఒక హెయిర్‌ని మనం స్ప్లిట్ చేస్తే 10,000 సార్లు స్ప్లిట్ చేస్తే ఎంతైతే వస్తుందో అసలు మన కంటికి కూడా కనపడదు కదా! ఒక హెయిర్‌ని తీసుకొని చూస్తేనే మనకు సరిగ్గా కనపడదు కదా! దాన్ని 10,000 టైమ్స్ మనం స్ప్లిట్ చేసినట్లయితే ఆ ఒక్క పార్ట్ సైజ్ వచ్చి సోల్ సైజ్ అని చెప్తారనమాట ప్రమాణంలాగా. సో, అది అసలు మనకు కనపడను కూడా కనపడదు. అణువంత అని చెప్తారు. సో, అది సోల్ ఆఫ్ ద సైజ్ ఆఫ్ ద సోల్ అని. సో, అది ఎప్పుడు శాశ్వతంగా ఉంటుంది. సో, అది ఎలా అంటే డిఫరెంట్ ఫార్మ్స్‌లో అది ఉంటుంది. సో, మనం ఈ ఒక లైఫ్‌లో ఈ మనిషి జన్మ ఇలా ఒక రూపం తీసుకున్నాం. పూర్వ జన్మలో ఏంటో మనకు తెలీదనమాట. ఎందుకంటే మనకు నిన్న ఏం అంతెందుకు మార్నింగ్ ఏం జరిగింది, నిన్న నైట్ ఏం జరిగింది అనేది కూడా మనకు సరిగ్గా గుర్తు చెప్పలేం. పెట్టుకొని చెప్పలేం. చెప్పడం అంటే ఇన్ ద సెన్స్ మెయిన్ యాక్టివిటీస్ చెప్పేస్తాం. ఏం చేశారంటే ఏదో ఒకటో, రెండో పనులు చెప్తాం. లేదా 3 పనులు చెప్తాం. నిన్న నైట్ ఏం చేశారంటే బట్ మినిట్ టు మినిట్ ఏం చేశామంటే ఎవరు గుర్తుపెట్టుకోలేరు కదా! నిన్న జరిగిందే గుర్తుండదు. మొన్న ఇంకా లేదు. ఇంకా 1 వీక్ బ్యాక్ అయితే అసలుకి ఇంకా ఒక నెల క్రిందట అంటే ఏదో ఒక రోజంతా కలిపితే మహా అంటే 2, 3 యాక్టివిటీస్ గుర్తుంటే కూడా మనకు గొప్ప సంగతే కదా! సో, మినిట్ టు మినిట్ ఏం చేసాం మనకి ఏది గుర్తుండదు. ఇంక మనకి ప్రీవియస్ లైఫ్ అనేది అసలుకే గుర్తుండదు. సో, అందుకే ఎవరు దాన్ని అంత సీరియస్‌గా పట్టించుకోరు. సో, వి ఆర్ నాట్ దిస్ బాడీ, వి ఆర్ సోల్స్ అనేది మొత్తంగా కన్వే చేస్తున్నారు భగవంతుడు. సో, ఇది ఎలాంటిది సోలు శాశ్వతంగా ఉండేదన్నమాట అని చెప్తున్నారు. అందువల్ల ఈ శరీరాన్ని నాశనం చేసినా మాత్రం ఆత్మ మాత్రం చావదు అని, ఆత్మకి చావనేది లేదు అని భగవంతుడు చెప్తున్నారు. వాసాంసి జీర్ణాని యథా విహాయ నవాని గృహ్ణాతి నిరోపరాణి తథా శరీరాన్ని విహాయ అన్యాని సంయాతి నవాని దేహి. మనిషి చినిగిపోయిన పాత బట్టలను విడిచిపెట్టి కొత్త బట్టలు వేసుకున్నట్లు ఆత్మ కృషించిన శరీరాలను వదిలి కొత్త శరీరమును స్వీకరించును. మనిషి చనిపోయిన అంటే ఎలాగైతే మనము పాడైపోయిన వస్త్రాలను త్యజిస్తాం కదా! విడిచేస్తాం, పడేస్తాం. పడేసి కొత్త బట్టలను ధరిస్తాం. ఈ బాడీని కవర్ చేసుకోవడానికి. సిమిలర్‌లీ ఆత్మ కూడా అంతే. జీర్ణమైన శరీరాన్ని వదిలేసి కొత్త శరీరాలను అది తీసుకుంటూ ఉంటుందన్నమాట. దానికి ఇక్కడ భగవంతుడే చెప్తున్నారు అది ఎగ్జాంపుల్‌గా. ఓకే. మన చినిగిపోయిన వస్త్రాలు వదిలేసి ఎలా కొత్తవి వేస్తామో సిమిలర్‌లీ సోల్ కూడా మన ఈ పాత దేహాన్ని వదిలేసి కొత్త దేహాన్నది స్వీకరిస్తూ ఉంటుంది అని చెప్తుంది.
నైనం చిందంతి శస్త్రాణి నైనం దహతి పావకః నచైనం క్లేదయంత్యాపో నశోషయతి మారుతః. ఈ ఆత్మను ఆయుధాలు ముక్కలు చేయలేవు, అగ్ని కాల్చలేదు, నీరు తడపలేదు, గాలి ఆరిపోవునట్లు చేయలేదు. సో ఇంకా చెప్తున్నారు ఈ సోల్‌ని ఆయుధాలుగా అంటే ఏ ఆయుధం చేత నువ్వు దాన్ని ముక్కలు చేయలేవు. ఇంకా అగ్ని కూడా దాన్ని కాల్చలేదు. నీరు తడపను కూడా తడపలేదు. గాలి కూడా ఆరిపోవునట్లు దాన్ని చేయలేదు అంటున్నారు. అంటే ఈ సోల్‌ని మనం చంపలేమని ఇంకా వివిధ రకాలుగా భగవంతుడు చెప్తున్నారు. సోల్‌కి నాశనం అనేది లేదనమాట. సో ఎందుకంటే అర్జున ఫీల్ అవుతున్నారు కదా! వాళ్ళ పితామహులను గురువులను మేము వధిస్తే వాళ్ళ బాడీ కోసం వాళ్ళు ఆలోచిస్తారు. ఇంకా అర్జున ఎలా చెప్తున్నారు నేను అనే ఫీలింగ్ మనం మొదటి అధ్యాయంలో చూసాం కదా! నేను యుద్ధం చేయలేను, నేను చంపలేను, నేను అనే వర్డ్ చాలా బాగా స్పష్టంగా అక్కడ వాళ్ళు వినియోగిస్తారనమాట. సో నేను వాళ్ళని వధించలేను. సో మా పితామహుల అఫెక్షన్‌కి లోనవుతారు కదా! సో అందుకే భగవంతుడు క్లియర్‌గా చెప్తున్నారు. సో నువ్వు వాళ్ళని వధిస్తా అంటున్నావు కానీ యాక్చువల్‌గా సోల్‌కి చావనేది లేదు. ఓన్లీ ఆ బాడీ ఉండకుండా పోతుందండి. కానీ ఆ బాడీలో కూడా ఇప్పుడు ప్రెజెంట్ సిట్యుయేషన్‌లో ద్రోణాచార్యులు అవ్వనివ్వండి, పితామహులు అవ్వనివ్వండి, భీష్మ పితామహులు వాళ్ళు చాలా బాధను అనుభవిస్తున్నారు. ఎందుకంటే ఆ వంశంలో వాళ్ళకిష్టమైన వాళ్ళతో వాళ్ళ అపోజిట్ పార్టీలో ఉండి వాళ్ళు యుద్ధం చేస్తున్నారంట. అది వాళ్ళకి చాలా బాధాకరం. సో వాళ్ళెంతో హింస అనుభవిస్తున్నారు. సో ఇంకొకలా చెప్తారంటే యూ హావ్ టు ఫ్రీ వాళ్ళని మీరు ఈ బాధ నుంచి వాళ్ళని విముక్తుల్ని చేయాలి. సో అని కూడా భగవంతుడు ఎంతో బాధ అనుభవిస్తున్నారు వాళ్ళు. ఎందుకంటే వాళ్ళు పాపం యుద్ధం చేయాలంటే కూడా వాళ్ళకి అది మనస్ఫూర్తిగా ఉండదనమాట. ఎంతో బాధతోని వాళ్ళు యుద్ధం చేస్తారు. అది ఒక యాక్టివిటీ, ఒక ధర్మంలాగా వాళ్ళు దాన్ని తీసుకొని ఎందుకంటే అటు సైడ్ ఉన్నాం కాబట్టి ఆహ్, ఆహ్, ఒక ఒక కింగ్‌డమ్‌ని కాపాడాలి కాబట్టి సో వాళ్ళు యుద్ధం చేయడం అనేది వాళ్ళకి సపోర్ట్ చేయడం అధర్మం పరులని తెలిసినా కూడా వాళ్ళకి సపోర్ట్ చేసి వాళ్ళ సైడ్ ఉండి యుద్ధం చేయాల్సిన సిట్యుయేషన్‌లో వాళ్ళు ఉంటారు. సో అది ఎంతో బాధ వాళ్ళకు. సో అని భగవంతుడు చెప్తున్నారు. సో ఆత్మ అనేది చావు లేదు. ఇంకా వాళ్ళని నువ్వు ఆ బాధ నుంచి ఫ్రీ చేసిన వాడివవుతావు అని చెప్తున్నారు భగవంతుడు. ఇంకా అంటున్నారు జాతస్య ధ్రువో మృత్యు ధ్రువం జన్మ తస్య తస్మాత్ పరిహారేతే నత్వం శోచితుమర్హసి. పుట్టిన వానికి మరణం తప్పదు, మరణించే వానికి మరలా పుట్టుక తప్పదు. కాబట్టి ఈ అనివార్యమైన దాని కోసం నీవు శోకించవద్దు. అనివార్యమైన అంటే కంపల్సరీగా అది జరుగుతూనే ఉంటుందంట. ఇప్పుడు చూడండి మనం ఈరోజు ఈ బాడీ తీసుకున్నాం. సో ఎన్నో జన్మల నుంచి మనం ఏ బాడీస్ తీసుకున్నామో, ఎన్నో యుగాల నుంచి ఎందుకంటే మనం శాశ్వతం కదా! శాశ్వతంగా ఉన్నాము. మన సోల్ శాశ్వతంగా ఉందంటే ఇంక లెక్కమే లేదు. మనం ఎన్ని లైఫ్స్ తీసుకుంటామో, ఎన్ని పాపాలు చేసుంటామో మన లెక్క అవ్వదు. మనం ఊహించడానికి కూడా అవ్వదనమాట. బట్ మనకు గుర్తులేదు కాబట్టి అదంతా లేదు అని భ్రమలో మనం ఉంటాం. కానీ కాదు ఉంది. సో మనం ఎన్ని లైఫ్స్ తీసుకుంటామో, ఎన్నెన్ని చేసుంటామో, ఎన్ని కార్యాలు చేసుంటామో, మంచివెన్ని చేశామో, కార్యాలు ఎన్ని చేశామో మనకు తెలియనే తెలీదు. అందుకే చెప్తారు మన పాపాల్లో పెద్ద గుట్టలాగా ఉంటుందంట. అది ఎంతకి తరగనే తరగదంట. సో, ఎందుకంటే ఎన్నో శాశ్వతంగా ఉన్నాం కదా! తెలీదు మనం భగవంతుడు ఎప్పుడుంటున్నాడో మనం కూడా శాశ్వతంగా అనాదిగా ఉన్నామనమాట. సో, ఎన్ని లైఫ్స్ తీసుకున్నామో ఏంటో మనకు అర్థమవ్వదు. అంటే మనకు తెలీదనమాట. సో, అందుకే ఈ అనివార్యమైన దాని కోసం నువ్వు శోకించవద్దు అని భగవంతుడు చెప్తున్నారు. నే దేహి నిత్యమవధ్యోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని నత్వం శోచితుమర్హసి. ఓ అర్జున! అన్ని దేహాలలోనూ ఉండే ఆత్మకు చావు అనేది లేదు. అందువల్ల ఈ ప్రాణుల గురించి నీవు దుఃఖించనవసరము లేదు అని భగవంతుడు చెప్తున్నారు. అన్ని దేహాల్లో ఉండే ఆత్మకు చావు అనేది లేదు. అందుకే ఏ జీవి అయినా సోల్జర్స్ అవ్వనివ్వండి అక్కడందరూ వచ్చి గ్యాదర్ అయ్యారు కదా! సో, వాళ్ళందరిని చూసి బాధపడుతున్నావు కానీ అందరిలోనూ ఉండేది ఆత్మ. సో, దానికి చావనేది లేదనమాట. సో, అందుకే ఈ ప్రాణాల గురించి నువ్వు పెద్దగా దుఃఖించాల్సిన అవసరము లేదు అని భగవంతుడు చెప్తున్నారు. సో, ఇంకా ఇక్కడ హరే నామ. సింప్లీ చాంట్ ద హోలీ నేమ్ ఆఫ్ ద లార్డ్. దట్ ఈస్ ద ఓన్లీ ప్రాసెస్ ఆఫ్ సెల్ఫ్ రియలైజేషన్. అంటే మనమంటే ఎవరో మనం తెలుసుకోవాలి. ఆర్ కాన్సంట్రేషన్ ఆన్ మెడిటేషన్. There is no other alternative, no other alternative, no other alternative. Other practices will not be feasible and it's so nice that even a child can take part in this. This is universal. సో అందరూ చేయదగిందనమాట. ఓన్లీ నామాన్ని తీసుకోవాలి. చూస్తాం కదా! హరే నామ ఇవ కేవలం కలౌ నాస్తేవ గతి ధన్యత.
హరినామం తప్ప ఈ కలియుగంలో మనల్ని ఉద్ధరించడానికి కానీ, భగవద్ధామం చేరడానికి ఇంకొక ఆప్షన్ అనేది లేదనమాట. అందుకే నో అదర్ ఆల్టర్‌నేటివ్ అని 3 టైమ్స్ స్పెసిఫిక్‌గా చెప్పేస్తున్నారు. నో అదర్ ఆల్టర్‌నేటివ్, నో అదర్ ఆల్టర్‌నేటివ్ అండ్ నో అదర్ ఆల్టర్‌నేటివ్. సో, ఇది ఎలాంటిదంటే హరినామ సంకీర్తన హరే కృష్ణ మహామంత్రం చిన్న పిల్లల కాడ నుంచి మనం ఏజ్ లిమిట్ అంటే ఈ ఏజ్, ఆ ఏజ్ అని ఏమీ లేదనమాట. సో, మనకు ఊహ తెలిసినప్పటి నుంచి మనకు చేయొచ్చు. అండ్ మనకి ఎప్పుడైతే ఈ జ్ఞానం తెలీదు, ఈ జ్ఞానం తెలిసినప్పటి నుంచి కూడా మనం అదిదా మనకి ఫస్ట్ స్టెప్. అప్పటి నుంచే మనం స్టార్ట్ చేయాలి హరే కృష్ణ మహామంత్రాన్ని జపం చేయడానికి. సో, ఈ మంత్రంలో కలి యొక్క దోషాన్ని తొలగించే ఒక పవర్ ఉంటుందన్నమాట. సో, అందరూ హరే కృష్ణ మహామంత్రాన్ని జపించండి. అతో వా ప్రాప్స్యసి స్వర్గం జిత్వా వా భోక్ష్యసే మహిం తస్మాదుత్తిష్ట కౌంతేయ యుద్ధాయ కృతనిశ్చయః. ఓ కుంతిపుత్రుడా, ధర్మయుద్ధంలో మరణిస్తే స్వర్గం పొందుతావు. శత్రువులను జయిస్తే రాజ్య భోగాలు అనుభవిస్తావు. అందువల్ల కృత నిశ్చయంతో లేచి యుద్ధం చేయు అని చెప్తున్నారు. వాళ్ళు అంటారు కదా, మాకేం సుఖం లభిస్తుంది అని అడుగుతారు. అర్జున సో చెప్తున్నారు. ఇదొక ధర్మయుద్ధం. అధర్మ పరులను ఈ యుద్ధంలో పెకిలి వేస్తున్నారు. సో ఇది ధర్మబద్ధంగా జరిగే యుద్ధం అన్నమాట. సో దీంట్లో నువ్వు మరణించినా గాని నువ్వు స్వర్గం పొందుతావు. యాక్చువల్‌గా అలా ఉండదు. భగవంతుడికి అన్నీ తెలుసు. కానీ అర్జునకి కన్విన్స్ చేయాలి కదా! సో అందుకే 2 వేస్‌లో చెప్తున్నారు భగవంతుడు. ఒకవేళ నువ్వు మరణించావే అనుకో, అయినా ఏముంది నువ్వు స్వర్గం పొందుతావు. అక్కడ సుఖాలను అనుభవిస్తావు. ఒకవేళ శత్రువులను జయిస్తే గనుక రాజ్యభోగాలు అనుభవిస్తావు. ధర్మపరంగా మీరు రాజ్యాన్ని పరిపాలిస్తారు. అందువల్ల ప్రజలు చాలా సంతోషంగా జీవనాన్ని సాగిస్తారు. అందువల్ల కృత నిశ్చయంతో ఒక దృఢ సంకల్పంతో లేచి యుద్ధం చెయ్యి. దీంట్లో దుఃఖించాల్సిన అవసరం లేదు అని పరమాత్ముడు చెప్తున్నారు. ఏషా తే అభిహితా సాంఖ్యే బుద్ధిర్యోగే త్విమాం శృణు బుద్ధ్యాయుక్తో యాపత కర్మబంధం ప్రహాస్యతి. ఇప్పటి వరకు ఈ జ్ఞానంలో నేను సాంఖ్య యోగం అంటే ఆత్మతత్వం ద్వారా నీకు వివరించాను. ఇప్పుడు ఫలాపేక్ష లేని కర్మ రూపములో అనగా బుద్ధి యోగాన్ని నేను విశదీకరిస్తాను వినుము. ఓ పార్థ, ఇలాంటి అవగాహనతో పనిచేసినప్పుడు నీవు కర్మబంధం నుండి విముక్తి పొందదువు. సో ఇప్పుడు సోల్ అంటే ఏంటి? ఆ జ్ఞానం ప్రసాదించేలాగా భగవంతుడు అర్జునకి ఉపదేశిస్తారనమాట. ఇప్పుడు ఫలాపేక్ష లేని కర్మ రూపంలో ఇప్పుడు నేను కొంత చెప్తాను విను అని అర్జునుడికి చెప్తున్నారు. సో అర్జున ద్వారా మనం కూడా ఈరోజు ఇది తెలుసుకుంటూ ఉన్నాము. నేహాభిక్రమ నాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పముక్త్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. ఈ కర్మయోగం ప్రారంభించి పూర్తి చేయలేకపోయినా వృధాగా పోదు, దోషం లేదు. ఈ మార్గమున ఈ మార్గమును కొద్దిగా ఆచరించిన దారుణమైన భయం నుండి మనిషిని కాపాడుతుంది. సో ఇలా పద్ధతిలో ఒక భక్తి చేస్తూ కర్మయుగంలో మనం భక్తి సేవ చేస్తూ కొంత మనం పురోగతి సాధించినా కూడా మనము దారుణమైన భయం నుంచి మనిషిని కాపాడుతుంటే మనల్ని మనం కాపాడుకోవచ్చు ఇలా చేసుకోవడం వల్ల. అంటే ఏంటి ఆ దారుణమైన భయం ఏంటంటే మనకి 84 జీవరాశులు ఉంటాయన్నమాట. అంటే స్పీసీస్ లో మన సోల్ అనేది తిరుగుతూ ఉంటుంది. సో దీంట్లో ఏంటంటే దాంట్లో మనిషి వన్ ఆఫ్ ద థింగ్ అన్నమాట. మనిషి అంటే హ్యూమన్ బాడీ అనేది వన్ ఆఫ్ ద థింగ్. సో మనకి ఏంటంటే ఇంకొక ఏ జీవరాశి యోనిలో పోకుండా మళ్ళీ మనం మనిషి జన్మ తీసుకునేలాగా మనకు ఒక సుకృతి అనేది మనకు ప్రాప్తి అవుతుంది. ఈ భక్తి మార్గంలో మనం కొంచెం ముందుకు వెళ్ళడం వల్ల. సో ఇది మనకు దారుణమైన భయం అంటే ఇదే అన్నమాట. ఎందుకు? మనిషి జన్మ చూసే ఉంటాం చాలా. ఎంతో పుణ్యం చేస్తే గాని మనిషి జన్మ రాదు అంటాం కదా! ఎందుకు అంటే మనిషి జన్మలో ఒక బుద్ధి సంపాదించే ఒక ఫెసిలిటీ ఉంటుంది. కేవలం మనిషి జన్మలోనే. ఇంకే జన్మలో కూడా ఇలాంటి ఒక ఫెసిలిటీ, సౌలభ్యం ఉండదన్నమాట మనకు. సో అందుకే ఇప్పుడు మన ఏ జీవరాశిలో ఇంకా అనిమలనో, క్రిమి కీటకాల్లాగానో మనం జన్మ తీసుకుంటే ఆ జన్మ వేస్ట్ అయిపోతుంది మనకు కదా! మనకి ఏది కూడా మన బుద్ధి అనేది ఉండదక్కడ. సో మనకు బుద్ధి ఉన్నప్పుడే కనీసం మన జ్ఞానం సముపార్జన చేసుకోవడానికి ఒక అవకాశం ఉంటుంది. సో అది ఒక దారుణమైనదన్నమాట. అంటే మనం దాంట్లో ఎన్ని జీవరాశుల్లో పడి కొట్టుకుంటామో మనకే తెలీదు. అందుకే ఆ భయం నుంచి కాపాడి మనల్ని మళ్ళీ ఒక మనిషిలాగానే మనం పుట్టడానికి ఒక సుకృతి అనేది మనకు దొరుకుతుందన్నమాట ఈ జన్మలోనే. ఇలా మనం కర్మయోగం ద్వారా మనకు కొంచెం భక్తిలో మనం ముందుకు వెళ్ళినట్లయితే అని భగవంతుడు ఇక్కడ క్లియర్‌గా చెప్తున్నారు. వ్యవసాయాత్మికా బుద్ధిః ఏకేహ కురు నందన బహుశాఖా హినంతాశ్చ బుద్ధయ వ్యవసాయినాం. ఓ కురు వంశస్థుడా, భక్తి మార్గంలో నిశ్చయాత్మకమైన వారి బుద్ధి స్థిరంగా ఉంటుంది. వారి లక్ష్యము ఒక్కటే. స్థిర సంకల్పం లేని వాళ్ళ ఆలోచనలు పరిపరి విధాల పరుగులెడతాయి. ఓ కురు వంశస్థుడా. సో చెప్తున్నారు భక్తి మార్గంలో
నిశ్చయంగా ఉన్న వాళ్ళ బుద్ధి ఎలా ఉంటుందో స్థిరంగా కాన్స్టెంట్‌గా ఉంటుంది. అంటే వాళ్ళ ఈ సెన్సెస్ వల్ల వచ్చే దానికి ఎక్కువగా రియాక్ట్ అవ్వరనమాట. ఎందుకంటే వాళ్ళకి తెలుసు అసలైన జ్ఞానం ఏంటనేది వాళ్ళకు అర్థమవుతుందనమాట. ఎప్పుడైతే భక్తి మార్గంలో మనం కాన్ఫిడెంట్‌గా ఉండి ముందుకు వెళ్తూ ఉంటామో, ఆ జ్ఞానం అనేది మనకు వస్తుంది. సో, వారి లక్ష్యం ఒకటే ఏంటి? ఈ జన్మ, మృత్యు, జర, వ్యాధి సైకిల్ వాళ్ళు బ్రేక్ చేసుకోవడం. సో, బ్రేక్ చేసుకొని భగవద్ధామానికి వెళ్ళడం అన్నమాట. సో, వారి లక్ష్యం ఒకటే. స్థిర సంకల్పం లేని వాళ్ళ ఆలోచనలు పరిపరి విధాల పరుగులెడతాయి. ఇక్కడ ఒక ఎగ్జాంపుల్‌గా ఇక్కడ మనం పెట్టినట్టు చూస్తే ఈ పిక్చర్‌లో అర్జునకు ఒకసారి వాళ్ళు వాళ్ళ గురువుల దగ్గర విద్యను అభ్యసించేటప్పుడు అందరిలో కౌరవులకు, పాండవులకు ఒక టెస్ట్ పెడతారనమాట. అంటే ఒక చెట్టు మీద ఒక పక్షి ఉంటుంది. దాని కన్ను కొట్టాలి. సో, అలా వాళ్ళు ఒక యాక్టివిటీ వీళ్ళకిచ్చాక అందరూ ధనుస్సు ఎక్కుపెట్టినప్పుడు వాళ్ళ కాన్సంట్రేషన్ లెవెల్స్ చూస్తారనమాట ద్రోణాచార్యుల వారు. అడుగుతారు మీకేం కనిపిస్తుందని. సో, ఒక్కొక్కరు ఒక్కటి చెప్తారు. నాకు ఆకులు కనిపిస్తున్నాయి, బ్రాంచెస్ కనిపిస్తున్నాయి, స్టెమ్ కనిపిస్తుందని. కానీ అర్జున ఛాన్స్ వచ్చేటప్పటికి అర్జున అడిగినప్పుడు అర్జున ఒక కాన్సంట్రేషన్ లెవెల్ ఎలా ఉంటుందంటే వాళ్ళకు ఆ పక్షి యొక్క కన్ను తప్ప ఇంకేది కనపడట్లేదు. అంటే వాళ్ళ కాన్సంట్రేషన్ ఎగ్జాక్ట్ గురి ఉందన్నమాట. ఏది చెప్పారో పాయింట్ మీదే కాన్సంట్రేషన్ ఉంది. సిమిలర్‌లీ అలాగే అంత దృఢ నిశ్చయంతో మనం సింగిల్ పాయింట్ మీద ఫోకస్ అంటే భక్తి చేయాలి అంతే. ఇంక ఈ పక్కన ఎవరు చెప్పినా ఎంత మనల్ని ఈ మెటీరియల్‌లోకి డ్రాగ్ చేయాలని చూసినా వి షుడ్ నాట్ లిసన్. మనం వినకూడదంట. అంత కాన్సంట్రేటెడ్ లెవెల్‌లో మనం భక్తి మార్గంలో మనం ముందుకు వెళ్ళాలి. సో, స్థిర సంకల్పం లేని వాళ్ళ ఆలోచనలు విధాలా పరుగులెడతాయి. అంటే ఒక స్థిర సంకల్పం లేకపోతే మన ఆలోచనలనేవి మనవి డిఫరెంట్‌గా మనకి మూవ్ అవుతాయి. ఎందుకంటే మనసు చంచలమైనది. ఒక కోతిలాగా గంతులేస్తుంటుంది. అది కాన్స్టెంట్‌గా మనల్ని కూర్చొనివ్వదు ఒక దాని మీద కదా! చూస్తుంటాం చాలామంది మెడిటేట్ చేయాలనుకుంటుంటారు, కూర్చుంటాం. కానీ మనకసలు కోఆపరేట్ చేయదు మన మనసు కదా! బుద్ధి. ఎన్నెన్నో ఆలోచనలొస్తున్నాయి. ఇప్పుడు క్లాస్‌లో కూర్చున్నా, వింటున్నా కూడా మన బుద్ధిలో ఎన్నెన్నో ఆలోచనలొస్తుంటాయి కదా! మన మైండ్‌లో ఏనేన్నో ఆలోచిస్తుంటాం మనం. చాలా తక్కువగా ఎవరో కాన్సంట్రేటెడ్‌గా వింటూ ఉంటాం. వింటూ ఉన్నట్టు ఉన్నా కూడా ఎన్నో గుర్తొస్తుంటాయి. పక్కల ఎన్నో చూస్తుంటాం. ఎన్నో విషయాల మీద మనకు మైండ్ అనేది మనకు డైవర్ట్ అవుతూ ఉంటుందన్నమాట. అని ఇక్కడ చెప్తున్నారు. సో, అందుకే స్థిర సంకల్పంతో ఉండాలి. భక్తి మార్గంలో నడవడానికి ఒక స్థిర సంకల్పం మనం అది తీసుకోవాలన్నమాట. సో, ఇంకా ఇంకొక మాటుంది. జన్మ, మృత్యు, జరా, వ్యాధి సైకిల్ అంటే మనకు యాక్చువల్‌గా ఒరిజినల్ ప్రాబ్లమ్ అనేది ఏంటో తెలీదు ఈ లైఫ్‌లో. సో, మనకి ప్రాబ్లమ్ ఏంటని ఎవరినైనా అడిగితే అందరూ ఈ మెటీరియల్ వరల్డ్ గురించి అంటే ఈ ఫిజికల్ లైఫ్‌కి సంబంధించిన ప్రాబ్లమ్స్ చెప్తాం. నాకది లేదు, ఇది లేదు, ఇది కావాలి, అది కావాలి, వీళ్ళు నా మాట వినట్లేదు, ఇది నేను అనుకున్నట్టుగా జరగట్లేదు. సో, ఇలా డిఫరెంట్‌గా మనం దీనిలోనే మనం సమస్యలనుకుంటున్నాం. ఇది యాక్చువల్‌గా ఇవంతా టెంపరరీ అన్నమాట. మనకు యాక్చువల్‌గా ఉండే ప్రాబ్లమ్ ఏంటంటే ప్రతి ఒక్కళ్ళకి కామన్‌గా అంటే ఏ జీవరాశికైనా కామన్‌గా ఉండే ప్రాబ్లమ్స్ వచ్చి జన్మ, మృత్యు, జర, వ్యాధి అంటే పుట్టుక, మరణము అండ్ డిసీజెస్ అండ్ ముసలితనం. సో, ఈ 4 జర, వ్యాధి. జర అంటే ముసలితనం. వ్యాధి అంటే డిసీజెస్ అన్నమాట. సో, ఈ 4 ప్రతి ఒక్క లివింగ్ ఎంటిటీకి ఇది మనకు వర్తిస్తుందన్నమాట. ఇవి ఒరిజినల్ ప్రాబ్లమ్స్. ఎందుకంటే మనం చూసాం సోల్ శాశ్వతమైనది. ఈ లైఫ్ ఉంటుంది మనకు. తర్వాత ఇంకొక లైఫ్ తీసుకుంటాం. ఇంకొక లైఫ్. ఇలా నిత్యంగా జరుగుతూనే ఉంటుందన్నమాట. అంటిల్ అన్లెస్ మనం భగవద్ధామానికి చేరేంత వరకు ఇది కంటిన్యూయస్ ప్రాసెస్. ఎన్నెన్నో యుగాల నుంచి ఇది జరుగుతూనే ఉంటుంది. మనం ఎన్నెన్ని యుగాల్లో ఉంటామో మనము అన్నీ ఉండింటాం. బట్ మనకు గుర్తులేదండి. సో, ఇది ఒరిజినల్ ప్రాబ్లమ్. దీన్ని మనం ఐడెంటిఫై చేసుకోవాలి. దీన్ని మనం బ్రేక్ చేయడానికి ఈ హ్యూమన్ లైఫ్‌లో పాటుపడాలన్నమాట. హ్యూమన్ లైఫ్ ఈస్ మెంట్ ఫర్ హైయర్ పర్పస్ అని చెప్తారు. అంటే ఇది మామూలుగా ఇక్కడ మనము ఉండి సెన్సెస్‌ని సాటిస్ఫై చేసుకోవడానికి, మన ఫ్యామిలీని సంతోషపెట్టడానికి కాదు. యెస్ మనకు ఉంది రెస్పాన్సిబిలిటీ అది చేసుకోవాలి లేదని లేదు. కానీ మెయిన్ పర్పస్ ఏంటి? హ్యూమన్ లైఫ్ ఎందుకు వస్తుంది? ఎంతో పుణ్యం చేస్తే గాని మనిషి జన్మ దొరకదంట. అది ఎందుకు? దాని పర్పస్ ఏంటి అంటే ఇదే. ఈ జన్మ, మృత్యు, జరా, వ్యాధి చక్రాన్ని బ్రేక్ చేసే ఒక ఫెసిలిటీ మనకు మనిషి జన్మలోనే వస్తుంది. అది ఎలా చేయొచ్చు అంటే మనం భక్తి మార్గంలో ముందు నడవాలి. ఈ జ్ఞానం ఫస్ట్ మనమంటే ఎవరో తెలుసుకోవాలి. అండ్ భగవంతుడు ఎవరు? మనమంటే ఎవరు? భగవంతుడు ఎలా ఉన్నారు? భగవంతుడంటే ఎవరు? అని మనకు భగవంతునికి గల సంబంధం ఏంటి? సో, ఈ జ్ఞానాన్ని మనం ఈ జన్మలో అది సంపాదించాలన్నమాట. జ్ఞానం సముపార్జన చేసి భక్తి మార్గంలో మనం ముందుకు వెళ్ళినట్టయితే ఇంతకు ముందు చెప్పినట్టుగా ఒకవేళ మన పురోగతి సక్సెస్ అవ్వలేకపోయినా కూడా కొంతలో కొంత మనం ముందుకు వెళ్తాం కాబట్టి నెక్స్ట్ జన్మలో మనము పెద్ద భయం నుంచి
పడతామనమాట. అంటే మళ్ళీ మనకు మనిషి జన్మ దొరికి ఈ భక్తిని ఇంకొంచెం ముందుకు తీసుకెళ్ళేలాగా మనము ప్రయత్నం చేస్తాము ఆ నెక్స్ట్ లైఫ్‌లో. ఏంటంటే ఇది చెప్తారు భక్తిలో మనం ఏది చేసినా అది ఎందుకంటే అది సోల్‌తో పాటు ఉంటుంది కాబట్టి అది ఏంటంటే అది దానికి నాశనం ఉండదనమాట. అంటే ఎలా చెప్తారంటే ఈ ఎడ్యుకేషన్, ఈ జ్ఞానం భక్తి మార్గంలో భగవంతుని గురించి జ్ఞానం ఏదైతే ఉందో సో ఇదేంటంటే ఇది మనతో పాటే ఉంటుందనమాట. సపోజ్ హ్మ్. ఎలా చెప్తామంటే ఇప్పుడు ఆహ్, ఒక సపోజ్ ఒక స్టేర్‌కేస్ ఉంది. పైకి వెళ్ళాలనుకోండి. ఒక భగవద్ధామానికి చేరాలంటే మనకొక ఓ 50 అడుగులో, 100 అడుగులు వేయాలనుకుందాం. సో, 100 అడుగులు ఎక్కితే మనము భగవద్ధామం చేరిపోతామనుకోండి. సో, ఈ లైఫ్‌లో మనకు పూర్వజన్మల వల్ల సుకృతి ఏదైతే ఉందో దానివల్ల కనీసం అందరూ ఇలా కూర్చొని ఇలా మనం వింటూ ఉన్నాం. సో, దీనివల్ల మనకి కొంచెం సుకృతి లభించిందనుకోండి. మనకు భగవంతుని గురించిన జ్ఞానం మనమంటే ఎవరో మనం తెలుసుకుంటున్నాం. సో, ఇలా భక్తిలో ముందుకు వెళ్ళడానికి ఇది మనకు దోహదపడుతుంది ఈ నాలెడ్జ్ కదా! సో, ఇలా ముందుకు వెళ్ళడం వల్ల సపోజ్ మనం ఒక 10 అడుగులంత ఎక్కేసామనుకోండి. టువర్డ్స్ గాడ్ వైపు నడవాలి కదా మనము. సో, అలా ఒక 10 అడుగులు ఈ జన్మలో వేసాము. సో, అయిపోయింది నాకు ఏజొచ్చింది. సో, మరణం మనకు సంభవించిందనుకోండి. సో, అప్పుడేంటి మనం మళ్ళీ మన సోల్ నెక్స్ట్ లైఫ్ తీసుకుంటుంది. ఆ లైఫ్‌లో మనకు ఈ జన్మలో చేసిన సుకృతి వల్ల కొంచెం త్వరగానే ఇది మనకు లబ్ధి అవుతుందనమాట. ఏంటంటే ఈ భక్తి యోగంలో ముందుకు నడిచేలాగా ఒక మార్గం త్వరితగతిన అంటే యంగర్ ఏజ్‌లోనే మనకు లభిస్తుంది. సో, ఆ జన్మలో మనం వేసే అడుగులు ఎలా ఉంటాయంటే 11థ్ స్టెప్ నుంచి వేస్తామనమాట. మళ్ళీ ఫస్ట్ స్టెప్ నుంచి స్టార్ట్ చేయం. సో, ఇది గాడ్ మెర్సీ మనకు. సో, 11థ్ స్టెప్ నుంచి మనం ఆ జన్మలో మనం ముందుకు వెళ్ళడం జరుగుతుంది. సో, ఆ జన్మలో ఒక 30 స్టెప్స్ ముందుకు వెళ్ళాము. బట్ ఆ జన్మలో కూడా మనం పూర్తిగా ఇది అవ్వలేదు. సక్సెస్ అవ్వలేకపోయాం. సో, టోటల్‌గా 40 స్టెప్స్ ఎక్కేసాం. సో, ఇంకొక లైఫ్ తీసుకుంటాం. అప్పుడు కూడా మనకి మనిషి జన్మ దొరుకుతుంది. సో, అప్పుడు ఆ 41థ్ స్టెప్ నుంచి మనం స్టార్ట్ అవుతాం. ఇలా ఏ జన్మలో అయితే మనం 100థ్ స్టెప్ రీచ్ అవుతామో పూర్ణంగా అంటే మనకి పూర్తి నాలెడ్జ్‌తో మనం భగవంతుని కోసమే మనము గడుపుతామనమాట. మనకంటూ సెపరేట్‌గా కోరికలుండదు. మనకేమున్నా భగవంతుని మీదనే ఉంటుందనమాట మన ఫోకస్ అంతా. సో, ఆ జన్మలో ఎప్పుడైతే మనం పూర్ణంగా ఉంటామో భగవంతుని ధ్యానంలో, భక్తిలో ఆ జన్మలో మనకు అది చివరి జన్మ అవుతుంది. సో, అది అప్పుడు మనం జన్మ మృత్యు జరా వ్యాధి అనే సైకిల్‌ని మనం బ్రేక్ చేసి భగవద్ధామానికి వెళ్తామనమాట. అంటే ఇలా మల్టిపుల్ స్టేజెస్ అని కాదు. చేసేవాళ్ళు ఒక్క జన్మలోనూ సాధ్యమవుతుంది. బట్ అది చాలా డెడికేటెడ్ గా ఉండాలనమాట చాలా. సో, అని చెప్తారు భగవంతుడు. కానీ అదే ఈ ఫిజికల్ లైఫ్‌లో తీసుకునే ఎడ్యుకేషన్‌లో ఎంతో ఇంపార్టెన్స్ ఇస్తాం. కదా మనము చిన్నప్పటి నుంచి పిల్లవాళ్ళని మనము మన పిల్లల్ని స్కూల్‌లకు పంపిస్తాము. ఏబీసీడీల దగ్గర నుంచి నేర్చుకుంటారు. సో, వాళ్ళు సపోజ్ డాక్టర్ అవుతారు, ఇంజినీర్ అవుతారు. లేదా ఇంకొక బిజినెస్ మ్యాన్ అవ్వచ్చును. సో, అదంతా ఈ లైఫ్ వరకే. నెక్స్ట్ జన్మ తీసుకుంటే మళ్ళీ అగైన్ చదువుకోవాల్సిందే. ఈ ఫిజికల్ లైఫ్ రిలేటెడ్ ఎడ్యుకేషన్ మళ్ళీ ఏబీసీడీ నుంచే మొదలుపెట్టాలి. ఇంతకుముందు జన్మలో నేను బిజినెస్ పర్సన్ అని కానీ స్ట్రెయిట్‌గా వెళ్లి నెక్స్ట్ జన్మలో బిజినెస్ అయితే స్టార్ట్ చేయలేరు కదా! సో, ఎందుకంటే అదంతా మరపుకొస్తున్నది పర్టైనింగ్ టు థిస్ బాడీ. ఈ మెటీరియల్ లైఫ్‌కి ఈ జన్మకు సంబంధించిందనమాట. కానీ భగవంతుని గురించిన జ్ఞానం మటుకు అది శాశ్వతమైనది. సో, మనతో పాటే ఉంటూ ఉంటుందనమాట. సోల్‌తో పాటే ఉంటుంది. సో, అందుకే మనకది గుర్తొస్తుంది. నెక్స్ట్ జన్మలో కూడా ఈజీగా త్వరితగతిన మనం దాంట్లో ప్రోగ్రెస్ అవుతాం. यदा संहरते चायं కూర్మోంగానీవ సర్వశః ఇంద్రియాణీంద్రియార్థేభ్యః తస్య ప్రజ్ఞా ప్రతిష్ఠిత. తాబేలు తన అవయవాలను చిప్ప లోపలికి ఎలా ముడుచుకుంటుందో, అలాగే సర్వ విధాల విషయ సుఖాల నుండి ఇంద్రియాలను మళ్లించిన వాడు స్థితప్రజ్ఞ అవుతాడు అని చెప్తున్నారు. ఒక ఉపమానం. తాబేలుకు అవసరమైనప్పుడే దాని బాడీ పార్ట్స్‌ను బయటికి ఆ చిప్పల నుంచి బయటికి తీస్తుందన్నమాట. సిమిలర్‌లీ అలాగే ఆహ్, ఇదైతే సర్వ విధాల విషయ సుఖాలను ఇంద్రియాలను మళ్లించిన వాడు స్థితప్రజ్ఞ అని చెప్తారు. అంటే ఈ సెన్సెస్‌ని పూర్తిగా కంట్రోల్ చేస్తూ భగవంతుని వైపున ఫోకస్ చేసే వాళ్ళకి స్థితప్రజ్ఞ అని చెప్తారు. ఎందుకంటే వాళ్ళ ఇంద్రియాలని మాటి మాటికి ఇది చేయరనమాట. సో, దాన్ని లోపలికి ముడిచేస్తారు. టైట్‌గా వాళ్ళు పట్టేస్తారు దాన్ని. కానీ మనం ఎలా ఉన్నాం ఇప్పుడు? సో, ఇంద్రియాలు ఎలా చెప్తే మనం అలా ఆడుతున్నామనమాట కదా! మనం కళ్ళు ఏదైనా చూసింది మనకది అట్రాక్టివ్‌గా అనిపించింది అది కావాలి. సో, అది కావాలి అంటే నెక్స్ట్ ప్లానింగ్ స్టార్ట్ అవుతుంది. అది మనకెలా దొరుకుతుందో మనం ప్లాన్ చేస్తాం. ఆ ప్లాన్‌ని ఆచరణలో పెడతాం. అంటే ఒక కర్మలాగా, యాక్టివిటీ లాగా దాన్ని ఆచరణలో పెడతామనమాట.
సో ఆచరణలో పెడతాము, కష్టపడి పని చేస్తాం. అది దొరికితే సుఖం వస్తుంది, దొరకకపోతే బాధ కలుగుతుందనమాట. ఇలా. సో మన సెన్సెస్ డిపెండెంట్ అయిందే మన సెన్సెస్ ఈ కోరికల మీద మన పనులనేవి డిపెండ్ అయ్యాయన్నమాట. సో అది రాంగ్. అలా ఉండకూడదు. మన బుద్ధి కంట్రోల్ చేయాలి మన సెన్సెస్‌ని. సో ఈ ఎవరైతే అలా చేసి ఉంటారో వాళ్ళ ఇంద్రియాలను లోపలికి మళ్లించి ఈ విషయ సుఖాల నుండి దూరంగా ఉంటారో అండ్ భగవంతుని మీద ఫోకస్ పెట్టుంటారో వాళ్ళని స్థితప్రజ్ఞ అని చెప్తారండి. సో ఎందుకంటే వాళ్ళ సెన్సెస్‌ని వాళ్ళు బయటికి తీయాలన్నా కూడా గాడ్ కోసం అన్నమాట. సో గాడ్‌కి ఏమైనా చేయాలని ఉంటే దానికోసం వాళ్ళు దాన్ని యూజ్ చేస్తూ ఉంటారు. వాళ్ళ సెల్ఫ్ కోసం ఎప్పటికీ దానిని వాళ్ళు యూజ్ చేయరట. అణిచిపెట్టి ఉంటారు. సో ఎందుకంటే వాళ్ళకి భగవంతుని గురించిన పూర్తి జ్ఞానం లభిస్తుంది. సో వాళ్ళకి తెలిసిపోతుంది లైఫ్ అంటే ఏంటని. సో అందుకే వాళ్ళు దానిని లోపలి వైపుగా మళ్లిస్తారు. ध्यायतो विषयान् पुंसः సంగస్తేషూపజాయతే సంగాసంజాయతే కామః కామక్రోధోభిజాయతే. ఎప్పుడూ ఇంద్రియ విషయాల గురించి ఆలోచించే వాడికి వాటి మీద ఆసక్తి బాగా పెరుగుతుంది. ఆసక్తి వల్ల కోరికలు పుడతాయి. కోరికలు కోపం కలుగజేస్తాయి. సో, ఇంద్రియ విషయాల గురించి ఆలోచించే వాడికి అంటే మనం జనరల్‌గా అదే స్టేజ్‌లో ఉన్నాం కదా! సో, మనకు వాటి మీద ఆసక్తి పుడుతుంది. సో, ఎక్కువ కావాలి అని అనుకుంటూ ఉంటాం కదా! ఆసక్తి వల్ల ఏంటంటే మనకు కోరికలు పుడతాయి. ఇది చూసినాము అనంగానే అది నచ్చింది అనంగానే ఇమ్మీడియేట్‌గా మనసులో కోరిక అనేది ఉత్పన్నమవుతుంది. సో, కోరికల వల్ల ఏంటంటే కోపం వస్తుంది. ఎందుకు? ఆ కోరికల కోసం మనం పని చేస్తాం. అది మనకు సక్సెస్ అవ్వలేకపోయిందంటే కోపం వస్తుంది కదా! సో, అది చెప్తున్నాను. క్రోధాత్ భవతి సమ్మోహః, సమ్మోహాత్ స్మృతి విభ్రమః, స్మృతిభ్రంశాత్ బుద్ధినాశో, బుద్ధినాశాత్ ప్రణశ్యతి. కోపం మూలంగా అవివేకం కలుగుతుంది. అవివేకం వల్ల మరుపు, మరుపు వల్ల బుద్ధి నశిస్తుంది. బుద్ధి నాశనం వల్ల తానే నశించడం అవుతుంది. అంటే మనం అధఃపతాళానికి వెళ్ళిపోతాం. అంటే తీవ్రమైన కోపానికి, తీవ్రమైన డిప్రెషన్‌కి గురైనప్పుడు మనం ఏం చేస్తున్నామో మనకే తెలియదు. చాలా సార్లు అంటూ ఉంటాం కదా! నాకు కోపం ఎక్కువ తెప్పిస్తే బావుండదు. నేనేం చేస్తానో నాకే తెలీదని చెప్తాం మనం కదా! అంటే ఆ కోపం తీవ్రంగా వచ్చినప్పుడు మనం ఏం చేస్తామో కూడా మనకే అవగతం అవ్వదు. అంటే బుద్ధి అనేది నశించిపోతుందన్నమాట. సో, అని భగవంతుడు ఇక్కడ చెప్తున్నారు. సో, చాలా జాగ్రత్తగా ఉండాలి. ఆపూర్వమానం అచల ప్రతిష్టం సముద్రమాపా ప్రవిశంతి యద్వత్ తద్వత్ కామాయం ప్రవిశంతి సర్వే శాంతిమాప్నోతి న కామకామి. నిరంతరం నిండుతూ ఉన్నప్పటికీ చలించకుండా నిలిచిన సముద్రంలో నదీ జలాలు ఎలా ప్రవేశిస్తాయో అలాగే అలాగే ఎవడిలో కామాలన్నీ లీనమై అణిగిపోతాయో వాడు శాంతి పొందుతాడు. భౌతిక సుఖాలకు బానిస అయిన వాడికి మోక్షం లేదు. ఇక్కడ ప్రస్తుతంగా బానిసలయ్యే ఉన్నామన్నమాట భౌతిక సుఖాలకి. సో, అలాంటి వాళ్ళకి మోక్షం అనేది ఉండదు. సో, ఎప్పుడు ఎలా ఉండాలి? ఒక భగవంతుని జ్ఞానం సంపాదించుకునే వాళ్ళకి ఎలా ఉంటుందంటే ఆహ్, వాళ్ళ వాళ్ళు ఇంద్రియాలను వాళ్ళ లోపల వైపుగా వాళ్ళు చూస్తూ ఉంటారు. అంటే వాళ్ళ సోల్ మీద, పరమాత్మ మీద కాన్సంట్రేట్ చేస్తూ ఉంటారనమాట. సో, అలా దేనితో పోలుస్తున్నారంటే ఒక సముద్రం చాలా వాస్ట్‌గా ఉంటుంది. అన్ని నదులు లాస్ట్‌గా సముద్రంలోకి కలవాలి. సో, అన్ని సముద్రాలొచ్చి కలుస్తున్నాయని సముద్రం ఏమి నాలో ఎక్కువ వాటర్ వచ్చేస్తుందని ఇలా ఫ్లక్చుయేట్ అలా అలల్లాగా ఎక్కువగా ఉండదు కదా! ప్రశాంతంగా అలాగనే ఉంటుందన్నమాట. ఎంత వాటర్ వచ్చి సముద్రంలో కలిసినా కూడా అది యాక్సెప్ట్ చేస్తుంది. కానీ రియాక్ట్ అవ్వదు. సిమిలర్‌లీ వీళ్ళు ఉంటాయి సెన్సెస్ వల్ల ఎన్నెన్నో కలుగుతుంటాయి. కానీ దాంట్లోకి ఇంపార్టెన్స్ ఉండదన్నమాట. దాంట్ల మీద రియాక్ట్ అవ్వరు. కానీ మనం ఏంటంటే రియాక్ట్ అయిపోతాం వెంటనే. చూడంగానే నచ్చింది చేసేయాలి. సో, అది మనకు కావాలనిపించింది తెచ్చేసుకోవాలి. ఇలా మన యాక్టివిటీస్ కూడా మనకు దాని మీద డిపెండ్ అయి ఉంటారు. సో, వాళ్ళు ఎక్కువగా రియాక్ట్ అవ్వరు దాని మీద. వస్తున్న నెగ్లిజెన్స్‌గా ఉంటది. అంటే పట్టించుకోరు దాన్లని. సో, ఎందుకంటే వాళ్ళ ఫోకస్ దాని మీద ఉండదు. వాళ్ళ ఫోకస్ అంతా దేని మీద ఉంటుంది? భగవంతుని మీద ఉంటుంది కాబట్టి వాళ్ళు ఎక్కువగా దాని నుంచి చలించడం అనేది ఉండదని చెప్తున్నారు. ఏషా బ్రాహ్మీ స్థితిపాత నైనాం ప్రాప్య ముఖ్యతి స్థిత్వా సామంతకాలేపి బ్రహ్మ నిర్వాణముచ్యతి. అర్జున ఇలా బ్రహ్మజ్ఞానం పొందిన వాడి దృష్టి ప్రపంచ విషయాల మీదకు మళ్ళదు. సో, మళ్ళీ ఎప్పుడైతే బ్రహ్మజ్ఞానాన్ని భగవంతుడు మించిన జ్ఞానాన్ని సంపాదిస్తారో ఈ ప్రపంచ విషయాల మీదకు వాళ్ళ మనస్సు వెళ్ళదు. మరణ సమయంలో కూడా ఈ వివేకంతో, ఈ తెలివితో, ఈ బుద్ధితో స్థిరంగా ఉన్నటువంటి వ్యక్తి జనన మరణ చక్రం నుండి విముక్తి పొంది ఆ భగవంతుని దివ్యధామానికి చేరుకుంటాడు. హరి బోల్.
సో ఎలాగైతే ఈ దివ్య జ్ఞానం మనకి లభించినప్పుడు సో ఇది మనం భగవంతుడి మీద ఫోకస్ చేస్తున్నప్పుడు ఇదొక ప్రాక్టీస్ లాగా. అందుకే మనం హరే కృష్ణ మహామంత్రం చెప్తాం. ఎందుకంటే మనం ప్రాక్టికల్ డివోటీస్ సాధక భక్తులమనమాట. సో మనం ప్రాక్టీస్ చేయాలి. చేస్తూ పోతే మనం ఒక స్టేజ్‌లో మనం అంటే సీరియస్‌గా డెడికేటెడ్‌గా చేస్తూ ఉంటే మన లోపల ఉన్న పరమాత్మ మనని ప్రసన్నులై ఉంటే అప్పుడు మనకు వాళ్ళే మనకు అవగతం అయ్యేలాగా చేస్తారన్నమాట. ఎందుకంటే భగవంతుడి గురించి ఎంత తెలుసుకున్నా ఇంకా చాలా చాలా డౌట్స్ వస్తుంటాయన్నమాట అందరికి. పూర్తిగా భగవంతుడే చెప్తారు. భగవంతుడిని తెలుసుకునే వాళ్ళు 12 మంది మహాజనులని చెప్తారు. సంపూర్ణంగా వాళ్ళు భగవంతుడిని తెలుసుకున్న వాళ్ళనమాట. 13 అధ్యాయంలో ఇంకా మనం చూస్తాము డీటెయిల్‌గా. సో, అందుకే అది అంత ఈజీ కాదు తెలుసుకోవడం. కానీ ఏంటంటే మనం ఏమి తెలుసుకుని మనకుంటే చాలా అల్ప బుద్ధి కదా! సో, ఎంతో కొంత తెలుస్తుంది మనకు. తెలిసినంత ఇమ్మీడియేట్‌గా మనం భక్తి సేవలో ఇన్వాల్వ్ అవ్వాలి. సో, భక్తి చేస్తూ ఉంటే మనకే స్వయంగా భగవంతుడే మనకు వాళ్ళ గురించిన జ్ఞానం పూర్తిగా మనకు అవగతం చేసుకునేలాగా ఆ జ్ఞానాన్ని భగవంతుడు మన లోపల ఉన్న పరమాత్మ మనకు అనుగ్రహిస్తారనమాట. మనం తెలుసుకోవాలని పరిశోధించి ఆ బుక్‌లు, ఈ బుక్‌లు చదివితే జ్ఞానం తెచ్చుకోవచ్చును. ఓకే. ఆ బుక్‌లో ఇలా చెప్పారు, ఈ బుక్‌లో చెప్పాలి. కానీ ప్రతి ఒక్క దానిలో నిగూఢంగా సీక్రెట్‌గా ఉంటుందన్నమాట. ఆ మూలమైన రహస్యాన్ని మనం కనిపెట్టలేం. సో, ఇది ఒక గురు పరంపరలో మనము వినడం వల్ల, ఓకే. భక్తిలో ముందుకు వెళ్ళడం వల్లనే మనకిది సాధ్యపడుతుంది. ఆ భగవంతుని మర్సీ వల్లనే ఇది మనకు సాధ్యపడుతుంది. లేకపోతే ఇలానే ఎన్నెన్నో డౌట్స్‌తో, ఆలోచనలతో ఇలానే మనం ఉండిపోతామనమాట. సో, మన మనసు శాంతి అనేది పొందదు. ఇంకా పరిపరి విధాల అదేంటి, ఇదేంటి అని మనము డిఫరెంట్‌గా ఆలోచిస్తూనే ఉంటాం. అందుకే ఫస్ట్ ఎప్పుడైతే మనకి సోల్ గురించిన నాలెడ్జ్ వస్తుందో అది ఇమ్మీడియేట్ స్టెప్ ఏంటంటే మనం భక్తి సేవలో స్టెప్స్ ముందుకు వెయ్యాలనమాట. ఒక స్థిరమైన సంకల్పంతో భగవంతుని మీద ఫోకస్ చేస్తూ, ఆ శ్రీకృష్ణ పరమాత్మ మీద ఫోకస్ చేస్తూ మనం భక్తి సేవలో ముందుకు నడవాలి అని ఇక్కడ చెప్తుంది. కలియుగ ధర్మం కూడా అదే చాంటింగ్ ద హోలీ నేమ్ ఆఫ్ ద లార్డ్. హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ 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 హరే హరే. సో టేక్ అవే. సో మనం ఈరోజు ఏం తీసుకుంటున్నాం? వీఆర్ నాట్ దిస్ బాడీ, వీఆర్ స్పిరిట్ సోల్స్. హ్యాపీనెస్ అండ్ సాడ్‌నెస్ కమ్స్ అండ్ గోస్ అనేది చాలా ఇంపార్టెంట్ మెసేజ్. ఇంకా వి షుడ్ సరెండర్ టు కృష్ణ. ఎలాగైతే అర్జున శరణాగతి వేడారో శ్రీకృష్ణ పరమాత్మనికి, సో మనం కూడా అలాగే ఈరోజు శ్రీకృష్ణ తెలుసుకున్నందువల్ల ఇది శ్రీకృష్ణ పరమాత్మనికి శరణు వేడుదాం అండ్ భక్తి సేవలో ముందుకు వెళ్దాం. హరే కృష్ణ. ఆల్వేస్ చాంట్ హరే కృష్ణ అండ్ బి హ్యాపీ. హరే కృష్ణ అండి. హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ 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 హరే హరే. ఇది షోడశకం నామనం కలికల్మషనాశకం నాథ పత్రోపాయ సర్వ వేదేషు దృశ్యతే. హరే కృష్ణ మహామంత్రం సకల వేదాలన్నీ వెతికినా కలియుగ విషపూరిత ప్రభావాలను రూపమపుటకు 16 పేర్లు కలిగిన హరే కృష్ణ మహామంత్ర జపము కన్నా వేరే తరుణోపాయము కానరాదు. ఇలా మనకు కలిసంతరణ ఉపనిషత్తులో కూడా ఇలా కోటెడ్ గా ఉంటుంది, కొటేషన్ ఉంటుంది. సో హరే కృష్ణ అందరి భక్తులకు. సో ఈరోజు క్లాస్ మనది అయింది. సో ఎవరికైనా ఏమైనా డౌట్స్ ఉంటే మనం చూస్తాం.